รีโนเวทบ้านสไตล์มินิมอล บายแม่นุช EP 3 มาแล้วค่ะ มื้อนี้เฮาก็สิมาทำการลงมือทาสีเนาะจ้า สีบ้านแม่นุชที่เลือกไว้ก็สิประมาณนี้เนาะจ้า บ่ฮู้ว่าเอิ้นว่าสีอิหยังเนาะ แต่ว่าแม่นุชเอิ้นสีขาวครีมเด้อ อันนี้คือสีบ้านเก่าเนาะจ้า ก็สิเป็นสีชมพูประมาณนี้เนาะจ้า แล้วแม่นุชก็สิเปลี่ยนจากสีชมพูเป็นสีขาวมินิมอล มินิมอลที่เลือกไว้เนาะจ้า ส่วนพ่อพญาข้อยก็สิทำการลงมือทาสีฝ้าก่อนเนาะจ้าพี่น้อง แม่นุชนี่สิเปลี่ยนทั้งสีฝ้า สีผนังห้องข้างนอกข้างในเนาะจ้า สิเปลี่ยนให้มันเป็นสีขาวเบิดเลยเนาะ ตอนแรกแม่นุชก็ตกใจเด้ ทาสีฝ้าลงไปรอบแรก เอ้า ก็คือยังเป็นสีชมพูคือเก่าอยู่ คือบ่เปลี่ยนสีเป็นสีขาวซั้นเด้ พอทาไปทามาเนาะจ้า รอให้สีแห้งเซ็ตโตเนาะ สีมันจั่งสิออกเป็นสีขาวเนาะจ้าพี่น้อง โอ้ย แม่นุชก็ตกใจเด้ ตอนแรกนึกว่าสิเป็นสีชมพูคือเก่า นึกว่าสิบ่เปลี่ยนสีให้แล้วเนาะจ้า พอทาซ้ำไปซ้ำมาเนาะจ้า สีฝ้านี่ก็ประมาณทาสองรอบเนาะค่ะ มันก็สิขึ้นสีประมาณนี้เลยเนาะค่ะพี่น้อง มันก็สิเป็นสีขาวอยู่เด้อ พอลงสีฝ้าแล้วแล้วเนาะจ้าพี่น้อง ฝ้ามันก็ขึ้นสีขาวแล้วเนาะจ้า บาดทีนี้ก็สิมาทาสีผนังห้องเนาะจ้า สีผนังห้องก็สิสีขาวประมาณนี้ ส่วนอีน้อยๆนี่ก็ว่า "หนูนั่งให้กำลังใจนะแม่" ว่า พอทาสีไปทาสีมาจั่งใด๋พี่น้อง พ่อพญาข้อยว่า "แปรงบ่พอ ไปซื้อแปรงให้แน่" ว่าซั่น ฟ้าวไปเลยจ้า ก็ได้แปรงมากับได้แว่นตามาเนาะจ้า อุปกรณ์ในการทาสีเนาะ ไปซื้อของกลับมาคราวเดียวจั่งใด๋พี่น้อง เบิ่งแหน่ เพิ่นมีลูกมือมาซ่อยซั้นเด้ พู้นน่ะ พากันได้ผู้ละแปรง มิน่าล่ะ แปรงมันบ่พอใช้เนาะจ้า ลูกมือนี่ก็บ่แม่นผู้ใดดอกจ้าพี่น้อง เป็นลูกเป็นหลานนี่ล่ะมาซ่อยกันทาเนาะจ้า ผู้หนึ่งทาฝ้า ผู้หนึ่งทาผนังเนาะจ้าพี่น้อง แม่นุชก็เลยสิมาเล็มขอบซ่อยเพิ่นเนาะจ้า มันจั่งสิแล้วไว เล็มขอบบนขอบล่างขอบที่เพิ่นทาบ่ถึงนี่ล่ะจ้า เล็มขอบไปเล็มขอบมาจั่งใด๋สีมาหยดใส่พื้นหลายแท้พี่น้อง เอา เดี๋ยวแม่บ้านก็มาทำความสะอาดเองดอกเนาะ เอา ทาสีไปทาสีมาก็ทาแล้วอยู่เด้ล่ะเนาะจ้าพี่น้อง พอแล้วแล้วบาดทีนี้แม่นุชก็สิมาทำการทำความสะอาดเนาะจ้า เก็บอันถุงพลาสติกนี่ไว้ถ้าห้องทาสีต่อไปเนาะจ้าพี่น้อง อันนี้ทาสีบ่ทันแล้วเด้อจ้า ข้างในสุดๆ อันบ่ทันได้ทาเนาะจ้า มื้อนี้ก็สิทาได้ประมาณนี้ก่อนเนาะจ้า แม่นุชก็สิมาทำความสะอาดสีที่มันหยด บาดทีนี้แม่นุชก็ใส่เกียงเนาะจ้า ในการขูดขูดขูดออกเนาะจ้า คันเอาผ้าซุบน้ำมาเช็ดมันก็ออกอยู่เด้จ้า แต่ว่ามันดน แต่คันใส่เกียงแบบนี้เนาะจ้า ในการขัดขัดขัดมันก็สิขัดง่ายเนาะ เห็นบ่ พู้นน่ะ มันล่อนออกคราวเดียว สีที่หยดทั่วห้องอยู่นี่บ่จ้าพี่น้อง แม่นุชขัดคนเดียวเด้อ ขัดมันก็ขัดบ่ยากเด้จ้า ใส่เกียงเซาะเซาะเซาะเนาะ เซาะไปเซาะมา เอ้า ก็แล้วอยู่เด้ล่ะบาดทีนี้ พอแม่นุชเซาะแล้วแล้วเนาะจ้า พ่อพญาก็สิมาทำการดูดฝุ่นซั้นเด้พี่น้อง ดูดฝุ่นเศษสีเนาะ สำหรับมื้อนี้ก็สิทาสีได้ส่ำนี้ก่อนเนาะจ้า มาต่อ EP หน้าเด้อ